আম্মা, এগু কিচ্ছা হুনাও না কেনে? আগে তো হুরু থাকতে যে কিচ্ছা উচ্ছা কইতায় গো। ইয়াল্লা গো মাই, আমি ইতা কিচ্ছা উচ্ছা পাইনি, পাই না। আমি অউ এক টুনার আর এক টুনির কিচ্ছা। তে কইলাও, অগু কইলাও। অখন টুনার আর টুনির যুদি কিচ্ছা কওয়াত লাগি, তে আমার 80 উঠি যিবো, তোর বাপে কউক্কা। তার আব্বা কও। তা কইলাও, তুমি কইলাও। তুই অখন আরো খানো আরম্ভ করছ তুই। ওরে, কইলাও রে গো, কইলাও। তো, আমরার ভিউয়ার্স হকলে বাদে যাইবাগি, ভিডিও দেখতা নায়। এক টুনা আছলা। আর এক টুনি আছলা। যৌন খাটিলা, একবার আসিলা। না। একবার আসিলা, দুরো। দুরো কইলাও, কইলাও, আসিলাও। আচ্ছা, অডিয়েন্স একবার আমার 80 বার এক জোড়া সুযোগ দে। তোমার 80 ছাড়লেও ভাইরাল। এক টুনা আর টুনি আছলা, বুঝছো নি? টুনায় কইলা, রুটি খাইতা। আমারে এক চুমটি রুটি বানাইয়া খাওয়াও রে গো। অখন টুনিয়ে উঠিয়া কইলা, "ইয়া আল্লাহ, তুমারে যেন পিঠা বানাইয়া খাবাইতাম। গাইল নাই, চিয়া নাই, চাইল নাই, কুলা নাই, টব নাই, কুন্তা নাই। তে আমি তুমারে রুটি বানাইয়া খাওয়াইতাম কিলা?" বুলে, "তুমি চাউল ভিজাও। তুমি চাউল ভিজাও, আমি গাইল চিয়া আনিয়া দিয়ার।" পরে কিতা দে? অখন তাইন গেলা গাইল চিয়া আনাত। পরে? বাবা, ইখান ভুলি গেছি। অখান এরে, গাইল চিয়া আনাত গিয়া কিতা কইলা? আব্বা কোন মজা মগেছে? এরে, গাইল চিয়া আনাত গিয়া কিতা কইলা? গাইল চিয়া আনাত গিয়া আর কিচ্ছু কইছইন না। না বে, কইছইন। বা, আমি মনো করি। তার মনো করি কইও আইয়া। বর্তমানে ট্রেন্ডিং সং, না গাইলে অইবো নি কছাইন। লন চলে ধীরে ধীরে, মোটর চলে পলকে, মোটরের ভিতরে হামাইয়া দেখো দূরের বাজনা বাজে। লন চলে ধীরে ধীরে, মোটর চলে পলকে, মোটরের ভিতরে হামাইয়া দেখো দূরের বাজনা বাজে। পরার দেশে গিয়া গো ময়না মাইজে ডাকবায় কারে। পরার দেশে গিয়া গো ময়না মাইজে ডাকবায় কারে। মোটরের ভিতরে হামাইয়া দেখো দূরের বাজনা বাজে।